CT를 보시면 돌출입이 매우 심하고 턱은 많이 들어가 있죠. 그리고 하악각의 수직적인 길이도 짧습니다. 전형적인 하악외소증 환자죠. 양악 수술로 위아래 턱을 꺼내고 돌출입 수술로 입을 집어넣습니다. 즉 양악 수술과 돌출입 수술을 같이 하게 되죠. 이분은 무턱이 심해서 턱끝 수술까지 같이 시행을 했습니다. 빨강색 화살표는 양악 수술입니다. 즉 양악 수술로 위아래 턱을 앞으로 쭉 뺐죠. 그리고 쭉 빼면 입이 너무 나오니까 파란색 화살표로 돌출입 수술을 통해서 입을 집어넣었습니다. 그래서 입은 들어가는데 기도는 넓어진 경우였죠. 또한 그래도 무턱이 남아있어서 제가 노란색 화살표 턱끝 전진술을 같이 시행을 하였습니다.